สวัสดีพี่น้องท่านผม สเต็ปหลวงพงษ์แชนแนล มาพ้อกันตอนเที่ยงผม มีเมนูบ้านๆ มาฝากมาตอนที่เรา เมนูบ้านๆ ของแท้นะครับ แกงอ่อมหอยครับผม แกงอ่อมหอย สูตรบ้านมา สูตรบ้านของแท้ผมนะครับ ข้าวเหนียวฮ้อนๆ จูบจนปากสดครับผมนะครับ แกงอ่อมหอยครับผม ข้าวเหนียวฮ้อนๆ โอ้ จูบแล้วจูบอีกครับผม จูบจนปากสดครับผม แซ่บคักครับผมนะครับ ข้าวเหนียวฮ้อนๆ เด้อพี่น้องเด้อ โอ้ แซ่บคักครับผม มาเด้อพี่น้องเด้อ แซ่บคือเก่านะครับ แกงอ่อมหอยครับผม แซ่บหลวงพงษ์แชนแนลผมนะครับ เมนูบ้านๆ ของแท้นะครับ สูตรบ้านเฮาเลยครับผม แกงสูตรบ้านเฮาครับผม บ่มีกะทิ บ่มีหยังครับผม แกงแบบลาวๆ นะครับผมนะครับ ข้าวเหนียวฮ้อนๆ โอ้ เข้ากันดีครับผม จูบแล้วจูบอีกครับผมนะครับ แกงอ่อมหอยครับผม เมนูบ้านๆ ของแท้ครับผม แซ่บหลวงพงษ์แชนแนลผม ฝากกดไลค์กดแชร์กดติดตามมาเป็นแรงใจผม ยูทูบผม ช่องยูทูบ แซ่บหลวงพงษ์แชนแนลผม ค้นหาได้เลยผม พิมพ์คำว่า แซ่บหลวงพงษ์แชนแนลผม เอาค้นหาเจอแล้วก็กดติดตามให้แล้ว เข้าไปกดติดตามผม แซ่บหลวงพงษ์แชนแนลผมนะครับ พามากินแกงอ่อมหอยมื้อนี้ครับผม แซ่บคือเก่านะครับ เมนูบ้านๆ ของแท้ครับผม แซ่บๆ นัวๆ นัวน้ำปลาแดกครับผมนะครับ แกงอ่อมหอยบ้านเฮา สูตรบ้านเฮาเลยครับ แซ่บคือเก่านะครับ กับแซ่บหลวงพงษ์แชนแนลผม ฝากกดไลค์กดแชร์กดติดตามผม คลิปนี้ไว้แค่นี้ครับผม คลิปหน้าพ้อกันใหม่ครับผม กับเมนูแซ่บๆ มาฝากกันมาตอนเพื่อ คลิปนี้ไว้แค่นี้ครับผม คลิปหน้าพ้อกันใหม่ครับผม ขอบคุณหลายๆ ที่เข้ามารับชมผม กดไลค์กดแชร์กดติดตามผม แซ่บหลวงพงษ์แชนแนลผม คลิปนี้ไว้แค่นี้ครับผม คลิปหน้าพ้อกันใหม่เด้อพี่น้องเด้อ ขอบคุณหลายๆ ครับผม สวัสดีครับ